처음으로 재능을 펼치는 소녀와 백전불태의 패자. 과연 승자는 누가 될 것인가? 흑과 백의 군단이 전장에서 싸우자 황금색과 붉은색 피가 강이 되어 흘렀다. 이 위험한 곳에 장수가 직접 발을 들였다. 패자가 왕의 날개의 틈으로 돌진해 순식간에 화염과 화살비의 함정에 빠졌다. 체스판 위에서는 왕도 한낱 체스말일 뿐 왕이 앞장서지 않는다면 신하들이 어찌 그를 따르겠는가? 마치 새로운 왕의 군림을 선포하듯 그녀가 수정 체스말을 높이 지켜들었다. 천년을 굳건히 버틴 거룩한 도시와 천리길 밖에서 침략해온 이방의 도시. 과연 승자는 누가 될 것인가? 허망한 원한이 전쟁에 불을 붙였고 포위된 새벽의 성벽이 공격에 흔들렸다. 우리를 구할 수 있는 건 오직 신의 기적뿐이야. 겁에 질린 원로는 문을 닫은 채 밖을 나오지 않았고 시민들은 두려움에 떨며 바닥에 꿇어 기도했다. 두려워 말라! 신의 기적은 이미 도래했으니! 부서지는 파도와 함께 헐렁이는 깃발 아래 불타는 왕관이 별처럼 반짝였다. 도시를 구하고 위협을 이룬 장수와 고귀하고 높은 권력자. 과연 승자는 누가 될 것인가? 칼날이 떨어지며 원로의 목숨을 앗아갔다. 속삭임이 퍼지며 승리의 저울이 기울었다. 오늘부로 내가 이 거룩한 도시에 공정을 가져다 줄 것이다! 모두가 큰 소리로 그녀의 이름을 외치고 무릎을 꿇던 그때 지팡이가 땅을 내리치는 소리에 모든 것이 멈췄다. 머리를 내 왕관 밑으로 숙이지 말라! 이것이 바로 첫 번째이자 유일한 카이사르였다. 야심 가득한 영웅과 전지전능한 신들. 과연 승자는 누가 될 것인가? 카이사르께서 내리신 명입니다! 불을 쫓는 여정이 곧 시작될 것입니다! 제창기의 위대한 청사진에 이끌린 자들, 군왕의 위명에 굴복한 자들, 각지의 용사들이 카이사르의 앞으로 운집했다. 출정일 깃발이 하늘을 뒤덮었다. 사람들은 엄청난 규모의 군사연맹을 우러러보았다. 그들의 눈에 황금색 도시가 비쳤다. 체스판의 결과에 대해 학자들은 의견이 분분했지만 이야기는 항상 탄식으로 끝을 맺었다. 불패의 카이사르가 정상에서 물러났다. 왕관이 불꽃이 호수 속에서 고요히 사그라들었다. 한때 사람들이 숭배하던 깃발은 영웅들의 부러진 창과 함께 무덤의 비석이 되었다. 사람들은 말한다. 천하무적이던 군주도 결국 숙명을 이겨낼 수는 없군. 그녀는 말한다. 숙명과의 전쟁에서 공정이 존재한 적이 있었나? 기도의 날, 운명 삼상의 신전의 문이 부드럽게 열리자 사람들이 무릎을 꿇고 작은 소리로 읊조리고 있었다. 야누스의 사제가 신탁을 경청하고 탈란톤의 저울은 균형을 잡았으나 오로닉스만은 말없이 침묵했다. 어머니, 어머니, 기도에 응답하는 법을 가르쳐 주세요. 세월을 짊어진 티타는 어린아이처럼 방황했다. 무서워하지 마. 익숙한 목소리가 들려왔다. 집중해서 들어봐. 그들이 원하는 미래는 과거에 있어. 밝아오는 아침 햇살처럼 그런가? 과거에 있더라. 아이가 기억의 잠에 빠져들어
계시를 알리는 잠꼬대를 했다. 전쟁의 불길 속에서 백성들의 울부짖는 소리가 칼날이 부딪히는 소리에 묻히고 야심의 맹렬한 불길이 율법을 모조리 불태웠다. 어머니, 어머니, 찬탈자가 신을 죽였습니다. 기억은 도망칠 곳도 없이 악몽에 갇히고 말았다. 무서워하지 마. 이번엔 낯선 목소리가 들려왔다. 자러 가. 그들이 원하는 결말은 아직 탄생하지 않았으니까. 따스한 노을빛처럼. 그런가요? 아직이군요. 아이는 계속 잠에 들며 다시 깨어날 날을 기다렸다. 그가 눈을 떴을 때 과거 함께 재물을 받았던 세 운명 중 둘은 이미 역사에서 사라져 있었다. 어머니, 어머니, 전 이제 혼자가 되었어요. 아이는 힘겹게 도움을 청했다. 무서워하지 마. 거울 속에서 익숙한 목소리가 들려왔다. 기다려봐. 밤의 장막을 밝히는 별이 결국 널 찾아올 거야. 부드러운 달빛처럼. 운명 삼상의 신전의 문이 굳게 닫혔다. 사람들은 기적을 내리지 않는 티탄에게 더 이상 기도하지 않았다. 도망칠 수 없는 꿈속 검은 물결이 키워낸 줄기가 포옹해오며 어린아이의 영혼을 삼켰다. 어머니, 어머니 살려주세요. 여길 떠나야 해요. 하지만 이번에는 답을 듣지 못했다. 그에게는 오직 그리움과 고통의 세월만이 남았다. 영원한 밤의 고요함처럼. 조석이 지나길 수차례 세월은 흘러갔다. 먼지가 과거의 영광을 뒤덮었고 이 티탄은 사제들에게 잊혀졌다. 기다림은 싫어. 기다림은 그가 잠자는 정령을 지키며 희미한 거울을 바라봤다. 반짝이는 별들의 빛과 집의 등불, 그리고 낯설고도 익숙한 목소리. 갑자기 거울 속의 환상이 나타났다. 우리의 옛 친구가 도착했어. 처음 찾아온 여명처럼. 어둡고 고요한 태고의 혼돈, 거대 용의 새끼가 대지에서 탄생했다. 달콤한 꿈은 거대 용의 귀와 눈을 가렸다. 거대 용이 잠들었을 때 아킬라는 100개의 눈을 떴으며 파구사도 웃음 섞인 파도를 쳤다. 지오리오스는 말없이 침묵했다. 겹겹의 산봉우리가 거대한 용을 감쌌다. 그곳은 세상에서 가장 웅장한 운상이었다. 거대 용은 어린 시절을 어둠 속에서 보냈다. 잠에서 눈을 뜬 순간부터 무쇠로 배를 채우고 용암으로 갈증을 해소했다. 그러던 어느 날 거대 용이 고개를 들더니 낮은 목소리로 빛을 보게 해달라고 애원했다. 티탄이 갈비뼈로 그를 받쳐 천천히 위로 올렸다. 거대한 용의 척추가 바위층을 뚫고 땅을 갈랐다. 지상에 오른 거대 용이 불티로 짜여진 안개를 뿜어냈다. 그리고 거대한 새의 눈동자에 비친 자신의 모습을 똑똑히 보았다. 거대 용은 홀로 대지를 거닐었다. 그도 고독을 두려워한다는 것을 알게 된 티탄은 뼈와 살로 새로운 짐승 무리를 빚었다. 황량한 세계, 거대 용이
대지의 짐승들을 이끌었다. 길고 긴 수명은 거대 용에게 세월을 꿰뚫는 눈을 주었다. 거대 용은 낮과 밤의 경계를 지켜보았고 이성과 낭만의 갈등을 지켜보았다. 개팔조차 거대 용에게 황금피를 나누어 주었다. 바다가 농담했다. 대지가 침몰해도 거대 용은 죽지 않을 것이라고. 눈을 뜬 이래 거대 용은 깊은 잠에 든 적이 거의 없었다. 그래서 간혹 밤에 튀어오르는 환상은 거대 용의 기억에 큰 발톱 자국을 남기곤 했다. 꿈속에는 익숙한 신들이 있었다. 그들은 여전히 거대했지만 자유를 잃었다. 얼마나 위대한 자이기에 티탄을 그림자에 가둘 수 있는 걸까? 거대용은 마찬가지로 자신의 궤적을 꿈꿨다. 그건 하늘에서 왔을지도 어쩌면 하늘 밖의 숨결일지도 모른다. 거대용은 꿈에서 별 사이 은조각이 비추는 또 다른 거대용의 모습을 보았다. 푸른색의 거대용이 엠포리어스를 향해 오고 있었다. 멀리서 울리는 속삭임이 울부짖음이 되어 대지에 새겨졌다. 거대용은 그 울부짖음의 뜻을 불멸이라 여겼다. 하늘을 가리는 검은 물결이 성벽을 포위하고 성을 지키는 병사들은 만신창이가 되었다. 갑자기 음악 소리가 들리더니 한 검객이 홀로 적진을 휩쓸었다. 칼날 사이에서 선율이 흘러나오며 검객은 파도를 헤치는 물고기처럼 적진을 빠져나갔다. 최후의 악마는 화려한 검 아래 악보가 찢어지듯 쓰러졌고 서리가 앉은 칼날에는 피 한 방울 남지 않았다. 나의 휘하에 있는 영웅은 하해처럼 많으나 위험 있는 깃발이 부족하군. 지휘관이 연주자에게 손을 뻗어 함께 가자고 권했다. 무리를 잃은 물고기가 희미한 빛을 보고 빛을 향해 헤엄쳤다. 검객은 칼자루를 가볍게 내려놓듯 지휘관의 손을 잡았다. 그녀의 파도가 거룩한 도시의 전쟁을 끝내자 돌기둥에 금색 이름이 새겨졌다. 과거의 지휘관이 왕관했었다. 히실렌스, 용맹하고 전투에 능한 지휘관으로 그 공이 매우 크다. 이에 글래디오럼이란 호칭을 수여하니 모두 본받도록. 종전 후 연회에서 방직공은 그녀를 위해 화려한 옷을 만들었고 지휘관은 그녀를 위해 꿀 음료를 가득 따랐다. 황금피의 전우들이 그녀를 둘러싸고 새로운 백작의 이름을 외치며 그녀가 아름다운 연주를 하도록 격려했다. 촛불이 술잔과 함께 흔들리고 검과 노랫소리가 울렸다. 그러나 그것이 심해에서 온 고독의 선율임을 아무도 알지 못했다. 경쾌한 노래가 오래오래 이어졌다. 노랫소리에 음모의 속삭임이 묻힐 때까지, 연주소리에 사투의 표효가 섞일 때까지. 버팀목을 짊어진 자는 결국 버팀목이 있는 곳으로 돌아간다는 전설이 있다. 대지를 끌어당기는 자는 무산에 묻히고 조석을 메우는 자는 하늘의 경계에 영원히 남으리라. 그리고 그녀는 칠흑 같은 바다로 돌아가 또다시 홀로 노래하리라. 넘칠 듯한 바다를 짊어지고 과거의 연애는 술잔 바닥에서 파문을 일으켰다. 오랜 세월이 흐른 후 검객이 연주했던 선율이 거룩한 도시의 후손들의 손에서 울려 퍼졌다. 사람들은 바다의 반신이 귀족이었다는 것을 알고 있었다. 그녀는 뛰어난 검술을 가졌다. 그리고
후세에 전해지는 선율까지도. 다만 그녀의 행방을 아는 자는 아무도 없었다. 손님들은 가끔 그녀를 언급했지만 그 역시 술잔을 들고 축하의 말을 할 때뿐이었다. 파도의 연주자 히실랜스야, 오늘 밤 우리에게 먹고 마시는 기쁨의 축복을. 그날 천부가 약속한 여명이 갑자기 무너지고 검은 물결이 파도가 되어 벽을 무너뜨렸다. 작지만 정교한 정원, 두 원수가 말로에서 만났다. 물러설 곳이 없는 그녀들은 서로를 바라보며 쓴웃음을 짓고는 타오르는 하늘을 함께 바라보았다. 다시 한번 희미한 빛이 나타나 운 좋게 살아남을 수 있다면 그럼 널 용서할게. 이민족 원수. 얼마 전 낭만의 반신이 눈을 감자 소녀는 자신의 눈물을 간직했고 놀빛 정원이 다시 한번 활짝 열렸다. 정원에 2명의 손님이 방문했다. 복수심 때문에 온몸이 부서진 크렘노스의 장수, 그리고 금실을 짜는 자의 죽음으로 신마가 생긴 거룩한 도시의 귀족. 소녀는 평범한 환자로 여기려 했지만 욕설로 서로의 안부를 묻는 두 사람이었다. 이유인 즉슨 그 둘의 자식이 남몰래 사랑의 도피를 했고 선조가 전장에서 원수를 졌기 때문이었다. 100대에 걸친 일족의 원수, 1000년의 원한으로 벌어진 틈. 소녀로서는 치료해 본 적 없는 병이었다. 아가씨는 의사로서의 본분을 다하기만 하면 돼요. 일족의 원한은 뜨거운 태양과 먹구름의 차이와 같아 결코 해소할 수 없지. 그 말을 들은 소녀는 문득 깨달았다. 최초의 정원은 조속의 틈을 메우기 위해 탄생했다는 것을. 제가 노력할게요. 두 분이 희미한 빛 속에서 손을 맞잡고 화해하실 수 있도록. 얼마 후 장수는 상처를 완전히 회복하고 귀족의 걱정도 점차 사라졌다. 하지만 두 사람의 시선이 다시 한번 마주쳤을 때 내면의 증오심은 숨길 수 없었다. 소녀는 하늘의 후예 이야기를 꺼내놓으며 할머니의 희생, 먼 길을 떠난 아버지, 원한을 하늘에 두고 대지에 내려온 선조에 대해 이야기했다. 그녀는 두 사람의 손을 잡아 한데 모았다. 작은 힘으로는 적대적인 두 불길을 잡을 수 없었지만 그녀는 낙담하지 않고 그저 빙긋 웃으며 하늘을 바라보았다. 제 운명으로 두 분께 증명해 드릴게요. 자그마한 정원에 빛이 사라지고 꽃잎과 풍경 소리가 검은 물결에 삼켜졌다. 장수가 귀족을 위해 창을 들고 귀족은 장수를 위해 기도했다. 다시 한번 희미한 빛이 나타나 운 좋게 살아남을 수 있다면 그럼 널 용서할게. 이민족 원수. 예상했던 죽음은 오지 않았다. 하늘에서 무지개 빛의 가호가 내려와 두 사람을 부드럽게 감쌌다. 하늘은 여전히 어둡게 타올랐지만 소녀가 남긴 말이 한 줄기 희미한 빛처럼 내리쬐고 있었다. 제 운명으로 두 분께 증명해 드릴게요. 조석의 틈이 메워질 수 있듯 원한 또한 해소할 수 있어요.
하늘의 성의 폐허가 죽어가며 대지를 내려다보고 있었다. 소녀는 홀로 전장에 남아 있었다. 타오르는 황금을 피할 틈도 이전과 같은 미소를 보일 기운도 없이 그녀는 이를 악물고 운명의 종착지에 다다랐다. 무너져 한쪽 면만 남은 천우의 화벽에는 태양과 번개의 기사가 용맹한 자태를 드러내고 있었다. 소녀는 손을 들어 화벽에 얹었다. 뼈와 살이 뒤틀리는 고통과 함께 소녀가 자신을 그림에 새겼다. 하늘은 가장 위대해. 구름 속에서 만물을 품어 키워내고 눈을 뜨고 감으며 조석을 가져다 주잖아. 그 그림에는 뜨거운 태양빛 아래 갑옷을 두르고 저 멀리 출정하는 아버지를 셀리오스라는 이름의 소녀가 눈을 반짝이며 바라보고 있었다. 하지만 히아킨이라는 소녀는 아버지의 모닥불을 떠올렸다. 이곳저곳을 돌아다닐 때 맑고 흐렸던 모든 날을 떠올렸다. 하늘은 가장 온화해요. 만물을 너그럽게 지켜보고 이슬비와 아침 햇살을 뿌려주니까요. 하지만 하늘은 냉정해. 신도들이 서로 공격하는 걸 보고도 비겁하게 모든 걸 외면하잖아. 그 그림에는 셀리오스라는 이름의 고향을 떠난 소녀가 황금 피를 흘리며 분노를 담은 눈으로 황야 속에서 화살촉을 갈고 있었다. 하지만 히아킨이라는 소녀는 할머니의 노래를 떠올렸다. 할머니가 떠나기 전 아킬라께 올리던 기도를 타지에서 한 맺힌 생을 마감하던 날을 떠올렸다. 하지만 하늘은 외롭기도 해요. 하늘은 대지와 너무 멀리 떨어져 있어서 슬픔과 고통을 수없이 봐도 도와줄 수가 없거든요. 아니, 하늘은 매정해야 해. 악인은 불에 태우고 나약한 자는 단단하게 만들며 진성으로 인간의 악행들을 심판해야 하지. 그 그림에는 셀리오스라는 이름의 소녀가 신의 눈이 되어 있었다. 자비를 버리고 만물을 대하며 티탄의 몸으로 오래전에 동족을 심판했다. 하지만 히아킨이라는 소녀는 동료의 외침을 떠올렸다. 더러움을 씻어낸 금실이 최후의 비호가 되고 장렬하는 태양이 세상을 짊어지기 위해 떠오른 것을 떠올렸다. 아니요, 하늘도 연민할 줄 알아야 해요. 하늘은 넓은 품으로 세상 사람들을 위한 희망의 불씨를 남겨줘야 하니까요. 하늘은 어둡고 차가워. 기억의 가장 깊은 곳, 셀리오스라는 이름의 소녀가 무릎을 끌어안은 채 떨고 있었다. 그렇다면 제 정원에 놀러오세요. 한 줄기 희미한 빛이 은은하게 스며들었다. 부서진 천우의 화벽이 다시 하나가 되고 대지에 예전과 같은 비호가 드리웠다. 지금 하늘이 된 소녀가 한때 하늘이었던 소녀의 손을 잡고 이끌었다. 알려줄게요. 하늘의 위대한 비밀을요. 대지가 괴로워하며 하늘의 눈빛을 보내면 그때마다 하늘은 대지에 미소를 건네요. 파이돈 씨, 어쩌면 당신이 선생님의 조교로 더 어울릴지 모르겠네요. 과거 그의 가명을 오해한 사람이 있었다. 파이도는 철학자이다. 철학자. 그들은 분필처럼 자신의 육체를 소모하여 사라질지언정 세상에 진리라는 불멸의 글을 남긴다. 불길한 소리를 다 하네. 남자는 일부러 놀라는 척하며 웃었다. 그래도 우리의 숙명과 맞아떨어지잖아요. 웃음소리가 울려 퍼졌다. 남자가 땅을 걸으며 남긴 발자국마다
기쁨이 가득했다. 무거운 과거를 대할 때도 그는 항상 웃음으로 마무리했다. 주변인들은 서로 눈치만 보며 어떻게 반응해야 할지 몰랐다. 어쩌면 전 천성이 자유로운 사람인지도 몰라요. 그 설명 역시 아무렇게나 만들어낸 것이었다. 마이데이와 아낙사 선생님을 보세요. 남자아이는 크면 모두 진지한 어른으로 변해버리죠. 하지만 제가 웃는 얼굴로 있는 한 오크마에는 싱그러운 소년이 있게 되는 거예요. 말은 그렇게 하지만 그도 조용할 때가 있었다. 여명을 오랫동안 바라볼 때면 그는 항상 미소를 지은 채 다른 것에 눈길을 주지 않고 몰두했다. 하늘을 닮은 짙푸른 눈동자가 부세의 티탄을 응시했다. 그냥 상상해봤어요. 그는 자신이 심취한 것에 대해 설명했다. 케팔도 한때는 이름 없는 평범한 인간이었겠죠. 그리고 지금 남자가 검을 들고 나타나면 손쉽게 승리할 것임은 의심의 여지가 없다. 하지만 그의 미소는 단순했다. 여정을 시작하고 지금까지 그는 여전히 소년이라 불린다. 소년은 큰 포부를 갖고 있었으나 남자의 가슴속엔 오직 다른 이들의 소망뿐이었다. 9세 이상 말고 너에게 남은 건 뭐지? 금발의 친우가 그에게 물었다. 그가 침묵했다. 그러고는 평소처럼 미소를 지었다. 내가 적게 가지면 모두의 바람이 실현될 거야. 엠포리우스 곳곳에는 이름 없는 조각상을 볼 수 있다. 그 원형은 창세 초기 천부가 진흙으로 빚은 것이다. 그는 자신을 위해 화신을 만든 후 황금빛 피가 흐르도록 생명의 숨결을 불어넣었다. 그 이후 최초의 인간이 대지를 누비게 되었고 못 신의 동정을 받으며 이 세상의 슬픔을 깨달았다. 하지만 그 슬픔은 결국 세계의 슬픔일 뿐이다. 아무도 신경 쓰지 않는 그 웃음 뒤에는 토우의 속마음이 있다. 사람들은 그를 엠포리어스의 여명을 가져다주는 뜨거운 태양에 비유했다. 그도 기대에 부응하며 완벽한 그릇이 되길 바랐다. 세계를 짊어진 저 신처럼 남자는 단 한 번도 울지 않았다. 하지만 그는 이런 강인함을 자랑스럽게 여기지 않았다. 심지어 때로는 죽은 자의 장례를 피하기도 했다. 자신이 사람들을 위해 눈물을 흘릴 수 없다는 두려움 때문이었다. 그는 슬픔이라는 감정을 찾기 위해 가장 미천한 자와 동행하기도 했다. 지금부터 여러분의 불행이 바로 제 불행입니다. 그는 자신의 책임을 다하며 사람들을 위해 모든 것을 지켜냈다. 허름한 초가집에서 살며 낡은 의자에 앉아 나무 열매를 먹으며 굶주림과 추위에 시달렸다. 사람들은 그의 은혜에 고마워했다. 그는 겨울의 화롯불처럼 추위를 물리치고 곳곳에 온기를 남겼다. 그러나 그 온기는 어디서 온 것일까? 아무도 묻지 않았다. 남자는 자신의 본성을 점차 알아차렸지만 그것을 말할 용기가 없었다. 마음속 답답함을 참을 수 없었던 남자는 다시금 출발했다. 그럼 내가 구원할 수 있는 것을 구하러 가자. 그는 강력한 병사로 전투에서 쳐본 적이 없다. 희생이 필요할 때도 언제나 손쉽게 자신의 모든 것을 바칠 수 있었다. 바람에 실려오는 노랫말처럼 불을 쫓는다는 건 무언가를 계속 잃어가는 여정이었다.
그렇다. 그에게 희생은 어려운 일이 아니었지만 그의 의심은 점점 깊어져만 갔다. 마치 흘릴 수 없는 눈물과 같았다. 그가 과감하게 버릴 수 있는 이유는 자신을 해치는 일에 대해 아무런 주저함이 없었기 때문이었다. 넌 고통 속에 있기 때문에 평범한 사람보다 훨씬 더 강한 존재야. 그를 이해하는 사람도 있었으니 왕세자가 그 중 하나였다. 그가 피식 웃었다. 어쩌면 이 모든 게 인간의 상식일지도 모르지만 왜 불안감은 사라지지 않는 걸까? 이 이름 없는 남자는 아무도 모르는 구석에서 가끔 공포에 빠지기도 했다. 나도 모르는 사이에 잘못된 길에 오른 건 아닐까? 부담이 클수록 사고가 늘어난다. 가시밭길이라고 해서 반드시 영웅의 길은 아닐 수도 있다. 마침내 그 길의 끝, 사람이 살지 않는 곳에서 남자의 두 팔이 떨렸다. 힘을 스스로 통제하지 못하고 주변의 모든 것에 영향을 끼쳤다. 이것이 그의 말로였다. 그는 이미 예견했을지도 모르지만 변하는 것은 없었다. 이 세상을 짊어지겠다. 그건 절대 거짓말이 아니야. 하지만 그의 눈물은 흘러내리기도 전에 열기에 증발해버렸다. 그의 빛은 태양보다 뜨거웠으나 그 빛 아래에는 얼어붙은 파멸만이 있었다. 이름 없는 영웅, 카오스라나. 자신을 사랑해 본 적이 없는 그가 어떻게 이 세계를 사랑할 수 있을까? 바람이 불어와 남자의 모든 발자국을 지웠다. 거의 모든 발자국을 분노를 가득 담아 남겼다. 겸손했던 그 소녀는 어제의 화염과 함께 사라졌다. 긴 밤을 꿰뚫은 첫 번째 빛은 불타오르는 남자가 가져왔다. 하지만 세계를 짊어진 그 몸은 분노로 이루어졌다. 분노는 교활한 감정이다. 그것은 자신의 모습을 바꾸고 남자의 일생에 숨어버렸다. 그의 친구는 일족 사람들이 더는 싸우지 않길 바라며 피해 전쟁을 치렀다. 하지만 남자가 싸워 얻은 모든 승리는 만족도 자부심도 아닌 오직 공허함만을 남겼다. 반드시 조심해야 해. 네가 검을 휘두르는 이유는 책임이 아니라 증오 때문이야. 그의 선생님이 친절하게 충고했다. 그 증오의 뒤에서 마치 네가 스스로를 파멸시키고 싶어하는 것 같구나. 하지만 그의 기쁨은 설마 그것도 거짓된 가면이었나? 그는 사람들 사이에서 기쁘게 웃었다. 매일매일을 너무나도 익숙하게. 아니, 사랑이 무엇인지 알지 못하더라도 행복했던 과거가 거짓이 아니라는 것만은 확실했다. 이제 그 기억들은 분노가 되었다. 자신이 소중히 여기는 전부를 간직할 수 없음을 그는 증오했다. 그는 용기를 내어 운명에 맞서려 했다. 하지만 중생을 비추는 태양이 떨어지면 대지가 불에 타며 금빛 죽음으로 변할 것이다. 그렇다면 그의 슬픔은? 물론 남자는 눈물을 흘리지 않았다. 하지만 윤회가 나타나는 순간 익숙한 모든 것은 멀어지고 세계는 붕괴되어 순식간에 무로 돌아갔다. 남자의 머리가 깨질 듯 아팠던 건 단지 분노에서 비롯된 잔열이었을까? 진실은 더 이상 중요하지 않았다. 남자는 앞으로 나아갔다. 그는 믿고 싶지 않지만 인정했다. 본심을 떠올릴 필요도
승리를 갈망할 필요도 없어. 만약 태어날 때부터 내가 죄악의 그릇이었다면, 그렇다면 죄악을 향해 포효하고 함께 불타오르겠어. 끝없는 윤회 속에서 남자는 가끔 만물이 마치 꿈처럼 사라진다는 느낌을 받았다. 그 꿈속에서 그는 다시 꿈에서 깨어나 미소가 어울리는 남자아이로 돌아갔다. 하지만 그가 두 눈을 뜨면 분노는 어두운 그림자를 들이올 것이다. 그는 조물주가 자신의 목을 움켜쥔 모습을 보았다. 으드득. 그리고 끝없는 꿈속에서 그는 그것을 자신의 웃음소리로 착각했다. 그것들의 본 모습은 거센 증오였다. 조물주와 그 자신을 향해 뜨겁게 타오르는. 신탁은 멀어졌고 엠포리어스는 여명을 맞이하지 못했다. 저 멀리 하늘에 떠오른 것은 아침 해가 아니었다. 그곳에는 만물을 불태우며 영원히 꺼지지 않는 불꽃만이 있었다. 지금은 최악의 시대다. 황금 전쟁이 다시 발발하고 자그레우스의 초롱이 온 성에 퍼졌다. 지금은 최고의 시대이기도 하다. 도로스의 의적 300명이 나타났다. 그들은 하늘도 속일 수 있는 지략으로 부자를 속여 재물을 탈취해 가난한 자를 구제했다. 그들은 정의로울 뿐만 아니라 세상을 속일 능력 또한 갖고 있어. 불을 쫓는 여정은 도중에 중단됐지만 소녀는 금실을 짜는 자를 향해 가슴을 툭툭 쳐보였다. 계략의 불씨가 코앞에 있어. 지금이 아니면 또 언제 내기를 할 수 있겠어? 예언이 티탄의 행적을 밝히고 금실이 도망친 도적의 신을 속박했다. 소녀는 이를 보이고 환하게 웃으며 억지로 웃고 있는 신을 향해 걸어갔다. 난 예전에 도적의 신에게 맹세했어. 반드시 계략이 자신의 업보를 치르게 하겠다고. 소용돌이에서 티탄의 속삭임이 들려왔다. 계략의 신이 간곡히 부탁했다. 그가 시련에 발을 들인 소녀에게 이제 세상은 빛으로 가득 찰 것이며 더 이상의 기만은 없다고 약속했다. 소녀는 어린 시절의 화룻불을 떠올렸다. 사이퍼라, 사람들은 정직한 사람을 좋아한단다. 그녀는 입을 삐죽거렸다. 듣고 보니 정말 이상적인 세계이긴 하네. 난 물론 동의하지 않았어. 사기를 칠 수 없는 세계라니 지루하잖아. 소녀는 처음으로 얻은 신력을 뽐내며 거짓말을 진실로 만들었다. 패배한 티탄은 이제 방황하는 유령이 됐을 뿐. 머나먼 어느 곳에서 보랏빛 도둑 유령이 눈을 떴다. 티탄은 자신의 옛 모습을 잊고 소녀의 교활한 말만을 기억했다. 가서 보물을 채집하렴. 탐욕스러운 포도알아. 네가 보물상자에서 계략의 기억을 되찾는다면 난 너한테 네 목숨을 구해준 보답을 받아낼 거란다. 오크마를 멀리 떠나오며 소녀는 혼자 여행하는데 익숙해졌다. 그러다 어느 도시 국가에서 그녀는 도둑 유령에 대한 소문을 들었다. 파르톨로스라는 이름의
그 말이 들리며 도둑 유령이 나타나 소녀의 허리춤에 달린 돈주머니를 훔쳐 도망쳤다. 하지만 바람이 스쳐가더니 소녀가 그것을 낚아챘다. 도망치려고? 네 목숨은 내 계략에 달렸다고? 오랜 시간 떨어져 있던 새로운 신과 옛 신, 두 라이벌은 이제 도적 친구가 되었다. 다만 도둑 유령의 도둑 친구는 늘 그를 겁주었다. 어이, 저승의 강에 사는 물고기가 배고프다는데? 한 도둑이 몇 가지 거짓말을 털어놓았다. 첫 번째 거짓말은 의적들이여, 나와 함께 신을 속이자! 사람들은 이미 그 연애를 잊었다. 무수한 거짓말에 유령의 날이 묻히고 수많은 계략이 하룻밤 축제로 불타올랐던 그날을 300명의 의적을 감옥에 넣는 대가로 티탄 하나를 가두었다. 단 한 번이라도 계략의 조상을 속일 수 있다면 이번 생은 정말 잘 산 거야. 이것이 바로 도로스에서 있었던 신을 속이는 위협이었다. 자그레우스마저 이 도시에서 속았다. 두 번째 거짓말은 계략의 신? 벌써 예전에 외톨이 유령 신세가 됐어. 어째서 티탄의 목숨을 살려두었을까? 소녀는 자신에게 물었지만 그 답을 여전히 알 수 없었다. 녀석이 약속한 보물이 탐나서였을까? 아니면 고독한 숙명을 은연중에 예견했던 걸까? 너와 난 비열함으로 우열을 가릴 수 없고 고귀한 자와 교류하지 않아서 안심되거든. 소녀가 대충 얼버무리며 자신을 비하했다. 계략도 한때는 세계를 지탱하던 신이었음을 잊은 채. 세 번째 거짓말은 영원한 낮이여, 거룩한 도시를 영원히 밝게 비춰라. 여명의 절벽, 대사자의 비밀이 빛이 없는 밤의 도래를 예언했다. 하지만 내 속임수가 더 고명했다면 여명이 계속 이어질 수 있었을까? 도둑별의 운명을 짊어진 소녀는 어두운 그림자 속을 거니는데 이미 익숙해졌다. 하지만 거룩한 도시의 여명을 바라볼 때 그녀는 마음속 사명을 굳건히 했다. 네 번째 거짓말은 이유는 없어. 그냥 다시는 널 만나고 싶지 않아. 소녀는 외출하는 이유를 포장하려고 했지만 어째서인지 금실의 예리한 질문만은 속일 수 없었다. 그러나 마음에 없던 악이야말로 사람들에게 가장 큰 믿음을 주는 법이다. 불씨를 쫓는 공신은 부표처럼 이리저리 떠돌기를 마다하지 않았고 먼 길을 떠나는 방랑객은 찰나의 빛을 손에 쥐었다. 그녀는 신력으로 가면을 만들어 마지막 진심을 가렸다. 다섯 번째 거짓말은 아니, 더는 털어놓을 거짓말이 없어. 공중에 뜬 동전이 힘없이 땅에 떨어지며 정해진 숙명을 말해주었다. 아무도 보지 못한 여행기, 아무도 모르는 계략을 이제 누구에게 들려줄 수 있을까? 거짓말은 영원한 거짓말이야. 하지만 넌 그것을 솔직함보다 더 아름답게 만들었어. 칠흑 같은 하늘 아래 황금피가 날아오른 도적의 망토를 적셨다. 금실이 그녀를 위해 제공해낸 듯 그녀가 단 한 번도 훔치지 못한 절세의 화려한 의복이었다.